จุดที่ประชาชนได้รับความเดือดร้อน มีผลกระทบต่อชุมชนอยู่เก้าชุมชน ก็ได้แก่ชุมชนหลังโรงเรียนเยาวราช บ่แม่นเยาวราช เยาวเรศ เยาวราชมันอยู่กรุงเทพฯ เนาะ ชุมชนหลังโรงเรียนเยาวเรศ 3 ชุมชนหลังโรงเรียนเยาวเรศ 2 ชุมชนวัดป่าแสนอุดม 1 ชุมชนวัดเลียบ 2 ชุมชนถนนพนม 2 ชุมชนวัดบูรพา 2 ชุมชนวัดโรมันคาทอลิก ชุมชนโรงเรียนเทศบาลบูรพา 1 ประชาชนที่อยู่ในชุมชนถนนพนม 1 ครับ เอา เทศบาลนครอุบลเฮา เพิ่นเตรียมทรายเพื่อป้องกันน้ำท่วมให้ประชาชน แจกจ่ายให้พี่น้องฟรีเลย บ่ต้องเสียเงิน ติดต่อรับฟรีได้อยู่ฝ่ายป้องกันและก็บรรเทาสาธารณภัย ตึกดับเพลิงนะครับ ตึกดับเพลิงใกล้ๆ ไปรษณีย์แหละครับ ท่านไปเลย ไปเอาทรายมา บ่แม่นเอามาก่อสร้างก่อปูนเด้ เอามาป้องกันภัยน้ำท่วมเข้าบ้านครับ แจ้งเหตุอุทกภัย เหตุวาตภัยครับ แจ้งไปที่ 199 ครับ หรือหมายเลขโทรศัพท์ 045 245 500 ตลอด 24 ชั่วโมง บ่หลับบ่นอนกันละครับ ช่วงนี้น้ำหลายนี่เด้อครับ เดินทางไปมาก็ระมัดระวังนำ ถนนหนทางที่เฮาบ่มั่นใจ น้ำมันท่วมสูง ท่านอย่าฝ่าลงไปเด้ เห็นบ่ครับ เบิ่งข่าว ผัวเมียคู่หนึ่งขี่มอไซค์ คือว่าจะผ่าน้ำไป ปรากฏว่าน้ำมันซัดเอา มอไซค์ล้ม พากันหนีตาย มอไซค์ก็จมน้ำเสียหายเลย รถยนต์บางคันแล่นลงไป คือว่าสิไปได้ กลายเป็นเรือ ไหลไปนำน้ำ คันหนึ่งหลายแสนเลยครับ แล้วรถน้ำท่วมขายบ่ออก ขายยากครับ บ่มีผู้อยากซื้อ แม่นบ่ครับ เสียหายเลย เอา ระมัดระวัง พัก